హరే కృష్ణ అందరికి. సో ఈరోజు మనము నిత్యం భాగవత సేవయ అనేటువంటి కార్యక్రమంలో శ్రీమద్ భాగవతం రోజు చర్చించుకుంటున్నటువంటిది. సో భక్తులంతా కూడా అడిగినందుకు ఈరోజు నరసింహ చతుర్దశి. సో ఈ సందర్భంగా చాలాసార్లు చర్చించుకున్నటువంటి అంశమే అయినప్పటికీ కూడా ఆ భగవంతుని యొక్క లీలలను ఎంత ఎక్కువగా చర్చించుకుంటే భక్తుల మధ్య అంత ఎక్కువగా ఆధ్యాత్మిక పురోగతి ఉంటుంది కనుక మరొకసారి ఆ భగవంతుని యొక్క అవతారాలలో నరసింహ అవతారాల గురించి, నరసింహ లీలల గురించి కొన్ని పాయింట్స్ మొత్తం చెప్పుకోవడం అనేది అసాధ్యము. కొన్ని చెప్పుకోవడానికి ప్రయత్నించేద్దాము. హరే కృష్ణ. ఓం నమో భగవతే వాసుదేవాయ. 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 నమో భగవతే వాసుదేవాయ. ఓం నమో భగవతే నారసింహాయ. ఓం నమో భగవతే నారసింహాయ. ఓం నమో భగవతే నారసింహాయ. ఓం నమో భగవతే నారసింహాయ. నారాయణం నమస్కృత్య నరం చైవ నరోత్తమం. దేవీం సరస్వతిం వ్యాసం తతో జయముదీరయేత్. దేవీం సరస్వతిం తతో జయముదీరయేత్. నష్టప్రాయేష్వభద్రేషు నిత్యం భాగవత సేవయా. నష్టప్రాయేషు భద్రేషు నిత్యం భాగవత సేవయా. భగవతి ఉత్తమ శ్లోకే భక్తిర్భవతి నైష్టికీ. భగవతి ఉత్తమ శ్లోకే భక్తిర్భవతి నైష్టికీ. హరే కృష్ణ. నరసింహ భగవాను గురించి చర్చించుకునేందుగా ప్రార్థన. ఓం జ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః. శ్రీచైతన్యమనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురు శ్రీయుతపదకమలం శ్రీగురూన్ వైష్ణవాంశ. శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్యదేవం. శ్రీ రాధా కృష్ణ పాదాన్ సహగణ లలిత శ్రీ విశాఖాన్వితాంశ. నమో ఓం విష్ణుపాదాయ కృష్ణ ప్రేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామికి నామినే. నమస్తే సారస్వతే దేవే గౌరవాణి ప్రచారిణి నిర్విశేష శూన్యవాది పాశ్చాత్యదేశతారిణి. జయ శ్రీకృష్ణ చైతన్య ప్రభు నిత్యానంద
శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త వృంద. హరే కృష్ణ హరే కృష్ణ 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 హరే హరే, హరే రామ హరే రామ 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 హరే హరే. హరే కృష్ణ. సో శ్రీమద్ భాగవతంలో మనకి నారసింహ అవతారాన్ని గురించి ఇక్కడ మనకి శ్రీమద్ భాగవతము 3వ స్కందంలో మొదటి స్కందంలోని 3వ అధ్యాయంలో శ్రీకృష్ణ భగవానుడే సర్వ అవతారాలకు మూలము అనేటువంటి అధ్యాయంలో మనకి శ్లోకము ఉంటుంది. 3వ అంటే 1వ స్కందంలోని 3వ అధ్యాయంలోని 18వ శ్లోకము ఆ భగవంతుని యొక్క నారసింహ అవతారాన్ని గురించి ప్రస్తావన వస్తూ ఉంటుంది. సో అందులో ఈ విధంగా చెప్పబడినట్టు, చతుర్దశం నారసింహం బిభ్రత్ దైత్య ఇంద్రం ఊర్జితం ఉదారకరజై వక్షసివురౌ ఏరకాం కటకృత్యతా. సో 14వ అవతారమున భగవానుడు నరసింహునిగా అవతరించి వడ్రంగివాడు వెదురును చీల్చినట్లు తన వాడి అయిన నఖములతో దానవుడైన హిరణ్యకశిపుని దృఢమైన శరీరమును చీల్చివేశను అనేటువంటిది. సో ఆ 14వ అవతారంగా నరసింహ రూపాన్ని ధరించినటువంటి ఆ దేవదేవుడైనటువంటి శ్రీకృష్ణ భగవానుడు వారు మరి గర్వితుడై ఉన్నటువంటి అసురరాజు అయినటువంటి ఆ హిరణ్యకశిపుడిని తొడలపైన ఉంచుకొని మేదరివాడు ఒక వడ్రంగివాడు ఏ విధంగా అయితే ఆ ఎదురు కట్టెలను లేదా చాపలల్లేటువంటి వాళ్ళు కూడా ఆ కట్టెలను చీల్చుతూ ఉంటుంటారు చిన్న ఆయుధంతో. సో ఎలాగైతే మేదరివాడు లేదా ఆ వడ్రంగివాడు లేదా చాపలల్లేటువంటి వాడు ఎదురు బద్దను చీల్చివేసినట్లుగా తన యొక్క ఆ వాడి అయినటువంటి గోర్లతో ఆ బలవంతుడు దృఢవంతుడు అయినటువంటి గర్వితుడు అయినటువంటి ఆ హిరణ్యకశిపుని యొక్క దృఢమైనటువంటి ఆ శరీరాన్ని చీల్చివేశాడు అనేటువంటిది మనకి ఆ శ్లోకంలో చెప్పబడుతూ ఉన్నటువంటి అంశం. ఏంటంటే మరి ఆ నారసింహ భగవాను అంటే భగవంతుడే శ్రీకృష్ణ భగవానుడే 14వ అవతారమున నారసింహుడుగా మహాభయంకర రూపంలో అవతరించినటువంటిది ఈరోజు ఆ సందర్భం. సో మరి వాస్తవానికి భగవంతుడు ఆ రూపంలో అవతారం తీసుకుంటాడు అనేటువంటి విషయము ఆ భక్తుడైనటువంటి ప్రహ్లాదుడికి కూడా తెలియదు. ఎందుకంటే ఆ ప్రహ్లాదుడు తన తండ్రి అయినటువంటి ఆ దానవరాజు అసురరాజు గర్వితుడు అయినటువంటి వాడు ఈ ముల్లోకాలకు నేనే అధిపతిని మరి అని ఆ భగవంతుని యొక్క ఆధిపత్యాన్ని ధిక్కరించి మరి అదే సమయంలో తన ఇంట్లో తన పుత్రుడే ఆ విష్ణు భగవాన్ని స్మరిస్తూ నిరంతర స్మరణలో ఉంటూ ఉన్నటువంటి స్థితిని భరించలేక అతన్ని తన పుత్రుడైనటువంటి వాడిని కూడా సంహరించడానికి అజ్ఞాన అంధకారంలో ఉండి మాయ చేత ఉన్నటువంటి ఆ అసురరాజు గర్వితుడు అయినటువంటి, ఎందుకంటే బ్రహ్మ దగ్గర వరాన్ని పొందినటువంటి వాడు, ఎందుకంటే తన యొక్క సహోదరుడైనటువంటి ఆ హిరణ్యాక్షుడి యొక్క మరణానికి కారకుడైనటువంటి ఆ విష్ణువుని నేను సంహరిస్తాను అని చెప్పేసి, సో నేనే ముల్లోకాలకు అధిపతిని అనేటువంటి భావనతో ఉండి అతడు అంటే భావనతో ఆ బ్రహ్మ దగ్గర వరాన్ని పొందుతాడు అన్నట్టు. అంటే మానవుల చేత గాని జంతువుల చేత గాని ఆయుధాల చేత గాని
సో పగటి సమయంలో కానీ, రాత్రి సమయంలో కానీ, నేలపై కానీ, ఆకాశంలో కానీ, నీటిలో కానీ నాకెక్కడా మరణం. ఎందుకంటే ముందుగా బ్రహ్మని మరణం లేకుండా ఉండేటువంటి వరాన్ని అడుగుతాడు. కానీ బ్రహ్మకే అధిక కాలం ఉండేటువంటి వాడు. కాకపోతే మనతో చూస్తే ఆయన ఎక్కువ, దాదాపుగా చెప్తుంటారు, ఆయన కాలమానాన్ని లెక్కగట్టి శ్రీల ప్రభుపాదులు వారు భాష్యంలో చెప్తారు 311 బిలియన్ల 40 ట్రిలియన్ 311 ట్రిలియన్ 40 బిలియన్ల సంవత్సర కాలాలు అతని యొక్క జీవిత కాలం ఉంటుంది అని చెప్తుంటారు. చాలా ఎక్కువగా ఉంటూ ఉంటుంది. కానీ ఆ తర్వాత అయినా అతడు కూడా మరి ఈ దేహాన్ని, అంటే బ్రహ్మ దాన్ని వదిలేసేటువంటి వాడు, సంపూర్ణ ప్రళయం జరిగిన. సో కనుక అతడికి హిరణ్యకశిపుడికి మరణం లేనటువంటి వరాన్ని ఇవ్వలేను, వేరేది కోరుకు అంటే అప్పుడు హిరణ్యకశిపుడు నేను చాలా తెలివైనటువంటి వాడినని మాయా గర్వం చేత, మానవుల చేత గాని, జంతువుల చేత గాని, ఆయుధాల చేత గాని, ఇంట్లో గాని, బయట గాని, ఆకాశంలో గాని, నేలపైన గాని, నీటిలో గాని నేను సంహరించబడొద్దు అంటూ ఇక ఏ విధంగానూ సంహరించబడను అని అనుకుంటాడు. సో ఆ విధంగా ఉన్నటువంటి అతడు మరి బాగా గర్వితుడై భక్తులందరినీ కూడా హింసిస్తూ, అందరూ నేనే భగవంతుడిని, నేనే అధికారిని అనేటువంటి ఆ రజో స్వభావం, తమో గుణాలతో విష్ణువెవరు, నేనే అధికారిని అనేటువంటి ఒక భావనతో ఉన్నటువంటి వాడు. ఆ బాలుడైనటువంటి ప్రహ్లాదుని కూడా చూస్తాం. ప్రహ్లాద చరిత్రలో ఆయన్ని సంహరించడానికి ఏనుగులతో తొక్కించడం, కాలకూట విష సర్పాలతో కర్పించడం, పెద్ద లోయలో పడేస్తాడు, సముద్రంలో పడేస్తాడు. ఎక్కడ పడేసినా భక్తుడు అంటే తన యొక్క నిరంతర భక్తియుత సేవలో నెలకొనేటువంటి తన భక్తులను భగవంతుడు కాపాడుకుంటాడు అనేటువంటిది మనకి ప్రహ్లాదుని యొక్క చరిత్ర ద్వారా తెలుస్తూ ఉంటారు. ఆ విధంగా ప్రహ్లాదుడు ని ఇబ్బంది పెడుతుంటే ఇక చివరికి విసిగిపోయినటువంటి హిరణ్యకశిపుడు ఎక్కడ రాని విష్ణువు ఎక్కడున్నాడు అంటే అప్పుడు ప్రహ్లాదుడు చెప్తారు, ఇందు కలడందు లేదని సందేహము వలదు, చక్రి ఎందెందు వెతికినా అందందే కలడని అని అంటాడు. సో అప్పుడు ఇంకా కోపపడినటువంటి హిరణ్యకశిపుడు, అయితే ఎందెందు చూసినా అందందు కలడు అని అంటున్నావే, అయితే మరి నీ విష్ణువు, నీ దేవుడు, నీ భగవంతుడు ఈ స్తంభంలో ఉంటాడా అంటూ స్తంభాన్ని తన యొక్క బలవంతుడు కదా గదతో కొడతాడు. సో అప్పుడు ఆ గద నుండి, అంటే ఆ స్తంభం నుండి గద యొక్క ఆ స్తంభాన్ని చీల్చుకుంటూ మహాభయంకరమైనటువంటి నారసింహుని యొక్క అవతారము వచ్చినటువంటి ఆ వర్ణన మనకి 2వ స్కందము 7వ అధ్యాయము 14వ శ్లోకంలో ఉంటుంది. అయితే ఆ విధమైనటువంటి అవతరిస్తాడు అనేటువంటి విషయాన్ని ప్రహ్లాదుడు కూడా ఊహించలేనటువంటిది. అంటే ఒక్కొక్కసారి ఆ భగవంతుని యొక్క లీలలను భక్తులే కాదు, ఎవరూ కాదు, భక్తులు కూడా ఊహించలేనటువంటిది. ప్రహ్లాదుడు శ్రీకృష్ణ భక్తుడే అయినప్పటికీ కూడా, భగవంతుని యొక్క భక్తుడే అయినప్పటికీ కూడా ఈ రూపాన్ని చూసి ఆశ్చర్యపడ్డాడు తప్ప భయపడలేదు. సో 5 సంవత్సరాలు, సుమారుగా 5 సంవత్సరాల పిల్లోడే భయపడలేదు. కానీ ఆ భగవంతుని యొక్క అవతారాన్ని, అక్కడ జరిగినటువంటి సంఘటనను చూసినటువంటి హిరణ్యకశిపుని యొక్క వధ, ఎలాగైతే ఇంతకు ముందు శ్లోకంలో చెప్పబడినట్లుగా దదార కరజై వక్షసి ఊరౌ ఏరకాం కటకృతు యదా. సో మరి మేదరివాడు ఎలాగైతే ఎదురు కట్టెను చీల్చినట్లుగా
తన వాడి అయినటువంటి నఖములతో దానవుడైనటువంటి హిరణ్యకశిపుణ్ణి దృఢమైనటువంటి శరీరాన్ని చీల్చివేసిన తర్వాత ఇంకా ఉగ్ర రూపంలో ఉన్నటువంటి ఆ రూపాన్ని చూసి ఇక్కడ ప్రహ్లాదుడు ఆశ్చర్యపడ్డాడు తప్ప భయపడలేదు అని చెప్తూ ఉంటుంటారు. కానీ ఆ రూపాన్ని చూసి భయపడినటువంటి లక్ష్మీమాత కూడా, అక్కడికి వచ్చినటువంటి లక్ష్మీమాత కూడా ఆయన్ని శాంతింప చేయడానికి ప్రయత్నం చేయదు. దేవతలందరూ కూడా, శివుడు, బ్రహ్మ మొదలైనటువంటి వాళ్ళందరూ కూడా ఆయన్ని శాంతింప చేయమంటే ఆమె ముందుకు ప్రయత్నం చేయదు. సో నేను శాంతింప చేయలేను అని అంటుంది. అప్పుడు ఆ బ్రహ్మ శివాదులు కూడా భయపడినటువంటి మహా ఉగ్ర రూపమైనటువంటి నరసింహుడు ఆయన్ని శాంతింప చేయడానికి మరి వీళ్ళందరూ కలిసి, ఆ భగవంతుడు నీ కోసమే, భక్తుల కోసం అవతరించాడు కదా, భక్తుడు అయినటువంటి ప్రహ్లాద నీ కోసమే ఆయన అవతరించాడు. మరి ఆ అవతరించినటువంటి నీ కోసమే వచ్చినటువంటి కాబట్టి నీవే వెళ్ళి ఆ ఉగ్రుడు అయినటువంటి ఆ ఉగ్ర నరసింహుణ్ణి నీవే శాంతింప చేయి అని వాళ్ళు అక్కడ నీవే శాంతించమని ప్రార్థించు ఆ భగవంతుణ్ణి అంటూ ఈ శివుడు, బ్రహ్మ కూడా కోరుకోవడం. ఇక ఎందుకంటే ఆ భగవంతుడు ప్రహ్లాదుడి మాటలను సార్థకం చేయడానికి, అలాగే భక్తుల యొక్క ఆ మాటలను నిలబెట్టడానికి భగవంతుడు దేనికైనా, అలాగే మరి బ్రహ్మ కూడా ఆయన యొక్క భక్తుడే కదా, మరి ఆయనకి వరాన్ని ఇచ్చాడు కదా. ఏ విధమైనటువంటి వరం? సో ఇంట్లో కానీ, బయట కానీ, నేలపైన కానీ, ఆకాశంలో కానీ కాకుండా భూమిపై కాదు. సో కనుకనే అటు బ్రహ్మ ఇచ్చినటువంటి వరానికి కూడా ఎటువంటి ఆటంకం కలగకుండా తన యొక్క కాళ్ళపైన, తొడలపైన కూర్చుండబెట్టుకొని ఎటువంటి ఆయుధాన్ని యూజ్ చేయకుండా ఆ నారసింహుని యొక్క నఖాలు, గోర్లతో హిరణ్యకశిపుడు యొక్క ఆ శరీరాన్ని చీల్చివేసినటువంటి సందర్భంగా మనము చూసేటువంటిది. సో కాబట్టి ముఖ్యంగా ఇక్కడ ప్రహ్లాదుడు చెప్పినటువంటి మాటలను ఇందు కలడందు లేదని, ఇందు కలడు అందు లేదని సందేహంబు వలదు చక్రి ఎందెందు వెతికినా అందందే కలడు అనేటువంటి ఆయన, అంటే ఆ భగవంతుడు ఎక్కడైనా ఉంటాడు, సర్వాంతర్యామి. అదే చెప్తుంది భాగవతం మనకి. సో అదే మనకి ఈశోపనిషత్తు కూడా చెప్తూ ఉన్నటువంటి. సో కాబట్టి ఆ ప్రహ్లాదుని మాటలను సార్థకం చేస్తూ భక్తుడిని కాపాడడానికి ఆ దేవదేవుడైనటువంటి శ్రీకృష్ణ భగవానుడు మహా ఉగ్రుడైనటువంటి నారసింహుడు రూపంలో అవతరించాడు, ప్రత్యక్షమయ్యాడు అని చెప్తారు. ఎందుకంటే అక్కడ ఎప్పుడైతే ప్రహ్లాదుడు ఆ విధంగా అన్నాడో, ఆ భగవంతుడు ఎక్కడైనా ఉంటాడు, సర్వంతర్యామి ఆ భగవంతుడు అని అన్నాడో, అప్పుడు అయితే ఈ స్తంభమున నీ స్వామిని చూపగలవా అని ప్రహ్లాదుని తండ్రి అయినటువంటి ఆ రాజు హిరణ్యకశిపుడు వెక్కిరించినటువంటి ఆ సవాలు ప్రహ్లాదుడికి, అంతేకాకుండా ఆ ప్రహ్లాదుడికి బోధనలు చేసినటువంటి గురువు నారదుడు గురువు బ్రహ్మ, సనందనాదులు మొదలైనటువంటి వారికి కూడా అది వారి యొక్క మాట. ఎందుకంటే భక్తుని యొక్క మాట నెరవేర్చడానికి మరి వీళ్ళందరి యొక్క బోధనలే కదా పరంపరలో. ప్రహ్లాదుడు అన్నాడు అంటే భక్తుడు ఎక్కడి నుంచి అన్నాడు? ప్రహ్లాదుడు తన గురువు అయినటువంటి నారదుడిపై ఉన్నటువంటి నమ్మకం. ఎందుకంటే నారదుడి యొక్క బోధనల ద్వారా అతడు, ఇది గురు పరంపర, నారదుడి యొక్క బోధనల ద్వారా అతడు మరి అచంచలమైనటువంటి భక్తి, ఆ భగవంతుని యొక్క స్మరణ, నారాయణ స్మరణ చేస్తూ ఉన్నటువంటి వాడు. సో కాబట్టి ప్రహ్లాదుడి గురువు అయినటువంటి నారదుడు, మరి నారదుడి గురువు ఎవరు? బ్రహ్మ. సో అలాగే ఇంకా పరంపరలో మనకి సనందనాదులు మొదలైనటువంటి వారు
మరి వారు ఆ భాగవతులు పలికినటువంటి పలుకులు సరైనవి అని. ఎందుకంటే భగవంతుడు ఎప్పుడు కూడా తన మాటనైనా వదిలివేయగలడేమో కానీ తన భక్తులు ఇచ్చినటువంటి మాటని ఖచ్చితంగా నెరవేర్చేవాడు. సో కనుక మరి ఈ మహాభాగవతులైనటువంటి ప్రహ్లాదుడు, నారదుడు, బ్రహ్మ, సనక సనందనాదులు వంటి వారు పలికినటువంటి ఆ భాగవత వచనాలు, సో ఆ భాగవత వచనాలు సరైనవి అనేటువంటిది నిరూపించినటువంటి మహోన్నతమైనటువంటి అవతారమే ఈ నారసింహ అవతారము అని చెప్తుంటారు. సో మరి కాబట్టి వీరందరి మాటల్లో నిరూపిస్తూ భక్తుల యొక్క మాట నిజము, భాగవతుల యొక్క వచనాలు యథార్థము, సత్యము, అసత్యాలు కాదు అని నిరూపించడానికి ఆ నారసింహుడుగా హిరణ్యకశిపుడు ఎదుట ప్రత్యక్షమైనటువంటి ఆ నారసింహ అవతారం ఈరోజు మనం చూస్తున్నాం. మరి వాస్తవానికి నారసింహ అవతారం ఏదైతే ఉందో ఆ నృసింహుడిగా అవతరించినటువంటి భగవంతుడు ఆ భాగవతుల యొక్క ప్రతిష్టను నిలపడానికి అని చెప్తారు పూర్వాచార్యులు. తప్ప ఆ హిరణ్యకశిపుడు అతనికి ఉన్నటువంటి గర్వము, మదాన్ని అంచడానికి భగవంతుడే స్వయంగా రావాల్సిన అవసరం లేదు కదా. సో కనుక ఇక్కడ ఈ అవతారం, ఈ నరసింహ చతుర్దశి రోజు ఆ అవతారం యొక్క ఆంతర్యాన్ని ఆ గర్భి అయినటువంటి అసురరాజు అయినటువంటి హిరణ్యకశిపుడిని సంహరించడానికి సంహారానికి కాదు, కానీ భాగవతుల ప్రతిష్టను నిలపడానికి, భక్తుల యొక్క మాట యథార్థము అని చెప్పడానికి ఆ భగవంతుడు అవతరించినటువంటి రోజు. సో ఆ హిరణ్యకశిపుని సంహరించాలి అంటే వాస్తవానికి ఆ భగవంతునికి ఎన్నో అవకాశాలు ఉంటాయి. ఏదో ఆయన రావాల్సిన అవసరం లేదు. ఆయన పార్శ్వాదులు వచ్చిన, ఆయన యొక్క వేరే శక్తి ఆవేశాలు అవి వచ్చేటువంటి, ఆయనే స్వయంగా రావాల్సినటువంటి అవసరం లేదు. అందుకే భగవద్గీతలో చెప్పినట్లుగా పరిత్రాణాయ సాధూనాం వినాశాయ చ దుష్కృతాం, ముందుగా ఆయన వచ్చేటువంటిది తన భక్తులను రక్షించుకోవడానికి. ఇక్కడ ముఖ్యంగా ప్రహ్లాదుని, భక్త ప్రహ్లాదుని రక్షించుకోవడానికి. ఆ ప్రహ్లాదుని మాట వాస్తవం, భాగవతుడైనటువంటి ఆ ప్రహ్లాదుని యొక్క వచనాలు సరైనవి. ఎందుకంటే అది పరంపర ద్వారా వచ్చినటువంటి. సో కాబట్టి తాను మరి ఆ హిరణ్యకశిపుడు కూడా మరి ఇంకొక రకంగా చూస్తే, పొద్దునే ప్రస్తావన వచ్చినటువంటి భాగవతంలో కూడా ఈ హిరణ్యకశిపుడు మరి ఒక రకంగా చెప్పాలంటే ఆయన వైఖరి అంటే హిరణ్యకశిపుడు యొక్క వైఖరి భావంతో, అంటే వైరీ భావంతో, విరోధ భావంతో ఆయన కూడా నిరంతరము ఆ భగవంతుడినే స్మరించేవాడు. ఎక్కడైనా ఎక్కడున్నాడు విష్ణువు, ఎక్కడి నుంచి వస్తున్నాడు, ఎప్పుడు సంహరిస్తాడు, ఇలా. కాకపోతే ఇది మాయ చేత అజ్ఞానంలో ఉండి ఆ భగవంతుని యొక్క వాస్తవత్వాన్ని, ఆ భగవంతుని యొక్క ఆధిపత్యాన్ని అంగీకరించకుండా చేసేటువంటి, ఎల్లప్పుడూ కూడా ఆ దేవదేవుడైనటువంటి శ్రీకృష్ణుడే తలిచేవాడు. ఇది వైరీ భక్తి అని చెప్తుంటారు. వైరి భావంతో ఆ హిరణ్యకశిపుడు మరి, ఎందుకంటే అప్పుడప్పుడు అంటారు కదా, భగవంతుడు ఉన్నాడా, ఉంటే ప్రత్యక్షమవుమను నా ఎదుటిగా అని చెప్తుంటారు. ముందు మనకు ఆ అర్హత ఉండాలి కదా. సో ఇక్కడ భక్తుడిగా ప్రహ్లాదుడికి ఆ అర్హత ఉన్నది. అలాగే హిరణ్యకశిపుడు కూడా వైరీభావంతో ఎల్లప్పుడూ నిరంతరము ఆ విష్ణు స్మరణమే చేసినటువంటి వాడు. కాబట్టి మరి
ఆ విధంగా వైరీ భక్తితో హిరణ్యకశిపుడు కూడా ఆ దేవదేవుణ్ణి దర్శించుకునేటువంటి అర్హత సాధించాడు. కనుకనే ఇప్పుడు ఆ వైరీ భక్తి కలిగినటువంటి హిరణ్యకశిపుడు, విశుద్ధ భక్తి కలిగినటువంటి ప్రహ్లాదుడు ఇద్దరి ఎదురుగా ఆ భగవంతుడు ప్రత్యక్షమైనటువంటి సంఘటనగా మనం చెప్పుకోవచ్చు. ఇది భక్తిలో, భక్తి తత్వంలో అద్భుతమైనటువంటి ఇది. ఎందుకంటే వాస్తవానికి హిరణ్యకశిపుని సంహరించడానికి, వేరే విధంగా అయితే హిరణ్యకశిపుని సంహరించడానికి భగవంతుడే స్వయంగా రావాల్సినటువంటి అవసరం లేదు. కానీ ఇక్కడ హిరణ్యకశిపుడు వైరీభావంతో కూడా ఆ భగవంతుణ్ణి దర్శించుకోగలిగేటువంటి అర్హత సాధించుకున్నాడు అని చెప్తుంటారు ఆచార్యులు. సో కనుకనే మరి ఆ భగవంతుని యొక్క చేతిలోనే స్వయంగా హిరణ్యకశిపుడు వధించబడము జరిగినటువంటిది. సో అలాగే ఆ హిరణ్యాక్షుడు కూడా వరాహ అవతారంలో ఆ భగవంతుని చేతనే మరి ఇదే కోవకు ఈ వైరీ భక్తితో ఉన్నటువంటి వాళ్ళు ఆ భగవంతుని యొక్క చేతులలో మరి అంటే కొంతవరకు ముక్తిని పొందినటువంటి వాళ్ళు ఇంకా చాలా మంది, శిశుపాలుడు, దంతవక్తుడు, కంసుడు అనేక మంది ఉన్నారు. కానీ ఇంకా కొంతమంది ఆ విరోధి భావంతో ఉన్నటువంటి, కానీ ఆ విరోధ భావంతో స్వామిని తలపోయినటువంటి వాళ్ళకి మోక్షం రాలేదు అని చెప్తూ ఉంటుంటారు. లైక్ ఉదాహరణకి రాజువేణుడు అనేటువంటి ఒకరిని గురించి చెప్తూ ఉంటుంటారు, ఒక ఎగ్జాంపుల్. సో కానీ ఈ కంసుడు కానీ, శిశుపాలుడు కానీ, తర్వాత దంతవక్రుడు కానీ, హిరణ్యకశిపుడు కానీ, హిరణ్యాక్షుడు, వీళ్ళు వైరీభావంతో కూడా స్వామిని నిరంతరము తలిచినటువంటి వాళ్ళుగానే చెప్తూ ఉంటుంటారు. ఇక మరి ఇంకా ఆ భగవంతుని విధానంలో ఈ విశుద్ధ భక్తికి ప్రహ్లాదుడు గాను, వైరీ భక్తిలో నరసింహుడు గాను, ఇక ఎల్లవేళలా ఆ భగవంతుని యొక్క ప్రేమలో, ఆ భగవంతుని యొక్క ఇదిలో ఆ విరహ ప్రేమ భావనల్లో గోపికలు, అలాగే ఇంకా శత్రువుగా ఇంతకుముందు చెప్పుకున్నట్లుగా మనకి ఆ భగవంతుడు, ఎందుకంటే ఆ భగవంతుడు ఎంతో కరుణామూర్తి. ఏ విధంగా మనము ఆ భగవంతుని యొక్క ఇదిలో ఉన్న కరుణించేటువంటి వాడు, భక్త వత్సలుడైనటువంటి వాడు. అలాగే మనకి మిత్ర భావంలో అర్జునుడు, ఉద్ధవుడు, అలాగే తండ్రిగా అనిరుద్ధుడు ప్రద్యుమ్నుడికి, అలాగే పుత్రుడుగా వాసుదేవుడికి మాధుర్య భక్తిని వాసుదేవుడికి, దేవకి మాతకి, అలాగే యశోదామాతకి, నందుడికి, అలాగే యజమానిగా చాలా మందిని చూస్తాము. ఆయన్ని యజమానిగా తలిసినటువంటి హనుమంతుని చూస్తాము. మనకిప్పుడు ధ్రువ చరిత్రలో వస్తుంది నంద సునందులు కూడా. సో ఏ విధంగా భగవంతుణ్ణి మనము ఆశ్రయిస్తే ఆ విధంగా భక్తులను అనుగ్రహించేటువంటి వాడు ఆ దేవదేవుడైనటువంటి శ్రీకృష్ణ భగవానుడు. సో కనుక మనం మరి చేయవలసినటువంటిది ఆ భగవంతుణ్ణి భక్తియుతమైనటువంటి సేవతో కొలుసుకోవడం. ఎలాగైతే ప్రహ్లాదుడికి అయ్యాడో అలాగే ఇంతకుముందు ధ్రువుడి యొక్క చరిత్రలో చూస్తాము, ధ్రువుడికి ఎంతో ఉన్నతమైనటువంటి స్థితిని కలగజేసినటువంటి పరిస్థితి. సో స్వయంగా నంద సునందనులను విమానం అంటే వైకుంఠ విమానాన్ని ఇచ్చి పంపించినటువంటి స్థితి. సో కనుక అనన్యమైనటువంటి భక్తియుత సేవ ద్వారా ఆ భగవంతుణ్ణి ఆశ్రయించవచ్చు. ఆ భక్తియుతమైనటువంటి సేవల ద్వారానే ముక్తిని పొందవచ్చు అనేటువంటి విషయాన్ని ఇక్కడ మనకి చెప్పబడుతూ ఉన్నటువంటిది. అలాగే మరి ఇంకొక ముఖ్యమైనటువంటి అంశము, అది ఎవడైనా
మనకి ఇక్కడ అలాగే ఇంకా ఆ భగవంతుడు యొక్క సేవలో భర్తగా కూడా రుక్మిణి సత్యభామలు ఇలా మనకి అనేక మంది ఉన్నట్టు. అయితే ఆ భగవంతుడు ఈ పొగడ్తలకు గాని నిందలకు గాని, ఎందుకంటే సర్వజీవులైన సమత్వ భావంతో ఉండేటువంటి వాడు, మరి నిర్గుణుడు, ఈ ఇంద్రియాలకు అతీతుడైనటువంటి వాడు కనుక ఋషికేశుడైనటువంటి ఆయన ఈ పొగడ్తలకు గాని నిందలకు గాని లొంగనటువంటి వాడు ఆ దేవదేవుడైనటువంటి శ్రీకృష్ణ భగవానుడు, ఆ శ్రీహరి శ్రీమన్నారాయణుడు అని చెప్తుంటాం. అదే సమయంలో ఇక్కడ ఈ సంఘటన ద్వారా మరొక అంశాన్ని కూడా మనము చాలా ముఖ్యంగా తెలుసుకోవలసినటువంటిది, తప్పు చేసేవాడిని శిక్షించక మానడు. అదే చెప్తారు భగవద్గీత 16వ అధ్యాయంలో, అసుర భావాలలో నెలకొంటూ ఉన్నటువంటి వాడిని తిరిగి నేను అదే అసుర యోనులలో పడవిస్తాను, అతడు అంతకింతకి దిగజారిపోతూ ఉంటుంటాడు అని చెప్తూ ఉంటుంటారు. కాబట్టి మరి తప్పు చేసినటువంటి వాడిని శస్త్రపాణి అయినటువంటి చక్రధారి అయినటువంటి సుదర్శన ధారి అయినటువంటి గదాధరుడైనటువంటి శ్రీకృష్ణ భగవానుడు తప్పక శిక్షిస్తాడు అనేటువంటిది ఇక్కడ ఈ సంఘటనలో మనం చూసేటువంటి. అలాగే భగవంతుడు ఎప్పుడూ కూడా తన యొక్క భక్తులను రక్షించుకోక మానడు. అదే భగవద్గీతలో మనకి నమే భక్త ప్రణశ్యతి అని భగవద్గీతలో చెప్పబడినటువంటి. అలాగే వ్యాప్నోతి ఇది విష్ణు అంటూ మరొక, అంటే ఆ భగవంతుడు తన యొక్క భక్తులను ఎప్పటికీ రక్షించుకోవడం మానడు. ఇది నిజం చేయడానికే మనకి ఈ నారసింహ అవతారంగా మనము చెప్పుకుంటూ ఉంటాం. సో అదే సమయంలో ఇక్కడ మరి దేవతలు ఎంతో భీతిలుతూ ఉన్నటువంటి, ఇంద్రుడు కూడా తన రాజ్యాన్ని కోల్పోయినటువంటి పరిస్థితి. ఇక్కడ దేవతలు వాళ్ళకు కలుగుతూ ఉన్నటువంటి భయాన్ని పోగొట్టడానికే భయంకరమైనటువంటి భృకుటములు దంష్ట్రములు గల ముఖంతో కూడి ఉన్న ఆ నరసింహ రూపాన్ని ధరించి గదాహస్తుడై తనపై దాడి చేయుటకు వచ్చుతున్నటువంటి రాక్షస రాజు అయినటువంటి ఆ హిరణ్యకశిపును తన తొడలపైన ఉంచుకొని గోళ్ల ద్వారా తన యొక్క వక్షస్థలాన్ని చీల్చివేసినటువంటి సంఘటనగా చెప్తూ ఉంటుంటారు. మరి ఆ విధంగా ఎప్పుడైతే చీల్చివేయడం ద్వారా అతడు గిలగిలా కొట్టుకుంటూ ఒక చిన్న పిట్ట ఎలాగైతే పెద్ద దాని చేతిలో ఒక కొట్టుకుంటుందో ఆ విధంగా కొట్టుకుని అతడు మృత్యువాత పడడము, ఆ విధంగా ముల్లోకవాసులను, ఎందుకంటే ముల్లోకాలను జయించినటువంటి వాడు హిరణ్యకశిపుడు. సో ఆ ముల్లోక వాసుల యొక్క భయమును నివారించినటువంటి అంశాన్ని గుర్తు చేస్తూ ఉంటుంటారు. సో ఆ విధంగా ఆయన తర్వాత ఆ నారసింహుడు తన యొక్క పరివారంతో ప్రహ్లాదులతో సేవలు అందుకుంటూ ఆ హరివర్షమున నెలకొని ఉన్నటువంటి సంఘటన కూడా మనం ఇంకా మనకి అనేకమైనటువంటి ఆ శ్రీమద్ భాగవతంలోనే మనకి 5వ స్కందంలో వస్తూ ఉంటుంది. దాదాపు 18వ అధ్యాయంలో ఆ నారసింహుణ్ణి ప్రహ్లాదుడి యొక్క కీర్తనలు అవన్నీ కూడా మనకి సో చేస్తూ ఉంటారు. సో ఎలాగైతే ఒక వ్యవసాయ క్షేత్రంలో రైతు పంటలు పండిస్తూ ఉన్నప్పుడు కలుపు మొక్కలు కూడా పుడుతూ ఉంటుంటాయి. అటువంటి కలుపు మొక్కలను ఏరివేసే విధంగా భగవంతుడు ఎప్పుడు కూడా వివిధ అవతారాలను తీసుకొని ఆయా కాల పరిస్థితులకు అనుకూలంగా మరి ఆయన అవతారాలను తీసుకుంటూ కలుపు మొక్కలను ఇంతకుముందు చెప్తూ రైతు వేరు మనకి భగవద్గీత 1వ అధ్యాయంలో వస్తూ ఉంటుంది కదా, అర్జున విషాద యోగం లేదా కురుక్షేత్ర రణరంగంలో.
సో ఎలాగైతే ఆ క్షేత్రము అంటే భూమి, వ్యవసాయం కదా, ఆ క్షేత్రంలో ఉండేటువంటి కలుపు మొక్కల వంటి కౌరవులను ఏరివేశాడు. అలాగే హిరణ్యకశిపుణ్ణి, హిరణ్యాక్షుణ్ణి, ఆ, దంతవక్రుణ్ణి, శిశుపాలుడు, ఇలాంటి ఎన్నో కూడా. అందుకే ఆయన యదా యదా హి ధర్మస్య గ్లానిర్భవతి భారత అభ్యుత్థానమధర్మస్య తదాత్మానం సృజామ్యహం అంటూ ఆ భగవంతుడు చెప్పుకుని తను తాను సృజించుకునేటువంటి వాడు. సో కాబట్టి ఇవన్నీ కూడా ఆ భగవంతుని యొక్క అవతారాలు. అందుకే చెప్తారు భగవద్గీతలో యదా యదా హి ధర్మస్యలో కదా, ఎప్పుడెప్పుడు ఎక్కడెక్కడ ధర్మానికి హాని కలుగుతుందో ఆయా సమయాలలో నేను అవతరిస్తాను, నన్ను నేను సృజించుకుంటాను అంటూ సృజామి అని చెప్పబడినటువంటి తదాత్మానం సృజామ్యహం, నన్ను నేను సృజించుకుంటా అంటే మనలాగా భగవంతుడు కర్మ సిద్ధాంతాలకు లోబడి ఈ దేహాలను తీసుకునేటువంటిది కాదు. ఆయన తనకు తానుగా తాను ఏ విధమైనటువంటి పరిస్థితుల్లో ఏ యుగాలకి, అందుకే మనకి వివిధ రకాలుగా అవతారాలు ఉంటాయి. పురుష అవతారాలు, శక్తి అవతారాలు, వివిధ రకాలైనటువంటి విభాగాలుగా మనకు ఉండేటువంటి ఆయా పరిస్థితులను బట్టి యుగావతారాలు, మన్వంతర అవతారాలు, శక్తి ఆవేశ అవతారాలు, ఈ విధంగా పురుష అవతారాలు, ఈ విధంగా అనేక అవతారాలలో ఆ భగవంతుడు అవతరించేటువంటి అంశం. హరే కృష్ణ. ఉగ్రం వీరం మహావిష్ణుం జ్వలాంతం సర్వతోముఖం నరసింహ భీషణం భద్రం. హరే కృష్ణ. జగద్గురు శ్రీల ప్రభుపాద కీ జై.